އަޅުގަނޑުމެން މި ހަފްތާގެ ޕްރޮގްރާމް ފެށުން މިއޮތީ ޓީވީއެމްގެ އުފެއްދުމެއް އެ ރާގު. 2019 ވަނަ އަހަރު މި ކުރިއަށް ގެންދިޔަ ރާގު ޕްރޮގްރާމްގަ ޝަލަބީގެ ލަވައެއް އަޅުގަނޑުމެން އަޑުއިވިގެން ދިޔަ ހިތް އަތުލައިފިއޭ. ހިތް އަތުލައިފިއޭ ޗާލު ދެ ލޮލޭ، އިހުސާސްތައް މޭ ފުރޭނިގެން އުތުރޭ. މިހުރީ ބުނަން ނޭނގިފަ ހައިރާން ނުލާހިކުވެފަ، ޔާރާ ކީއްވެތޯ މިހެން ވަނީ. ސްޓޯރީތަކުންނާ ވީޑިއޯތަކުން ނަށާތަން ފެނުނު މިޒޫ ހިތަށް އެރި މިޒޫ ދުވަހަކުވެސް ނުދެކެމޭ އަސްލު މި ފެންވަރަށް ނަށަނިކޮށް. ނުނަށާ މީހަކު އެހެން ނަށަން ފެށީމަވެސް ފަހަރެއްގައި މީހުންނަށް ވެސް ދެން ވެދާނެ ދޯ އާ ކަމަކަށް. ފެށުމެއްތަ ތީ އެހެން؟ ހިޔެއް ނުވޭ އެކަމު ދެން. ފެށުމާ ނިމުމާ އެއްކަމެއް މިދިޔައީ. އެހެން ވިސްނާގެން މިހިރީ. ވަރަށް އުނދަގޫ ދެން އަސްލު ޓްރެވަލް ކޮށްފައި ދޯ ތަންތަނަށް ދިޔުމާ. އަނެއްހެން ވަރަށް މަޖާ އެކަމު ދޯ. އެ ލަވަތަކަށް ކިޔާނެ ގޯވިންދާ މިކްސް. އޭގަ ހުންނާނެ މުޅިންވެސް ގޯވިންދާގެ ސްޓައިލްގެ އެއްޗެހި ދޯ. ދެން އެއްޗެހި ވަރަށް ރީތިކޮށް ހެދުނު. ދެން އަދި އުޅޭނެ ގިޔާސް މިކްސް ކިޔާ އެއްޗެއް. ދެން އެކަހަލަ ހަމަ މިކްސްތަކެއް އުޅޭނެ. ގިޔާސްގެ ސްޓައިލެއް އެ ފާހަގަވޭ ދޯ ރިޝްމެން އެބަ. ތަންކޮޅެއް ފޯރި އަރާ މަޑު ނުހުރެވޭ ސްޓައިލެއް އަސްލު އަހަރުމެން ދެން ގޯވިންދާ ލަވަތަކަކީ މީހުންނަށް ވަރަށް އެނގޭ. މިހެން އޯޑިއެންސް ވެސް އެ ލަވަ ކިޔާ ޖަހަމުން ދާއިރު. އެހެން ދެން ވަރަށް ފޯރި ނަގައިނެ ތާ ދޯ. އެކަހަލަ ދެން މަހޭ ނެތިދާނެ ކަހަލަ ލަވަތަކާ އެއްޗެހި ދޯ. އެ ޝޯ ނިންމާފަވެސް ތިބޭނެ ދެން ހަމަ އެއްކަ އަހަރުމެންނާ ބައްދަލު ކުރަން ބައިވަރު މީހުން އައިސް. އެހެން ވަރަށް އުފާވޭ ދެން އެހެން ކަހަލަ ފީލްއެއް ވަނީ ދޯ. އެގޮތަށް. ފެށުނީ އެއީ 2008ގަ ހަނދާން ވަނީ އަނެއް ހާމިދު އިން ކާރަކަށް އެރުނީ. އޭރު ހާމިދު ދުއްވާނެ އަނެއް މީހުންގެ ޑްރައިވިން ސްކޫލް ހިންގާނެ. ދެން އެ ކާރަށް އެރީ ރަށު ކުއްޖަކާ އެއްކޮށް ފަހަތު ސީޓަށް އެރީ. ދެން ހާމިދު ކަމެއް ނޭނގެ ދުއްވަން އިނީކީ. ދެން ހާމިދު އެކަ ކުއްޖެއް އިނީމަ ބަލާލި، ފަހަތް ބަލާލާފަ ބުނީ، އޭ، ފިލްމު ކުޅެން ރަނގަޅު ކުއްޖެކޯ ބުނީ ތީ. ފުރަތަމަވެސް ބުނީ ދެން ބުނީ، ފިލްމެއް ނުކުޅެވޭނެ ދޯ. ހުވާ ސީޒަން 3 ދެން މިހާރު އިންނާނެ. ގާތްގަނޑަކަށް ހީވަނީ އަނެއް އޮގަސްޓު ހިސާބުގަ ފަށާނެ، އޮގަސްޓު ފަހުކޮޅު. ދެން މިހާރު އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ދަނީ. އަމްޖޭގެ ވަރަށް ބައިވަރު ފިލްމުތައް ހެދިފަ ހުރީމަ، އެއީ މި ފިލްމަކީ އަމްޖޭގެ ވަރަށް ސްޕެޝަލް ފިލްމަކަށް ވަނީ. ދެން މީގަ ކެމެރާ ކޮށްފަ ހުރީ ހަމަ ރާއްޖޭގެ ހަމަ އެންމެ ފުންނާބުސް އެކަކު. އެއީ ކޮކޯ ހަސަންބެ. ދެން މިހާރު އެޑިޓިންގ ވެސް އެ އުޅެނީ ހަމަ އެހާ ކުޅަދާނަ މީހެއް. އެއީ ސެމީ. ދުވަސްވީ ހަމަ މީހުން މި ހަރަކާތްތެރިވަނީ ދޯ؟ ދެން އަނެއް ރޯލްތަކަށް ވެސް ނަގާފަ ހުރީ ހަމަ ފުދޭވަރަކަށް ބަލާފަ. ދެން މީގަ އެންމެ ފުރަތަމަ އުޅުނު ކެރެކްޓާތަކެއް ނޫން މިހާރު ބުނީ. އެ ނަންތައް އެކޮށް މީހުން ބަދަލު.